बड़ी दूर से आलिए। नमस्कार सबके जोहार, মই লাগি করণ কর্মকার আর তনিকে মাঝে আজ আলি ভিডিও একটা লেগে। তো এই ভিডিওটা নেহানি একটা রিল বানাবো বলকে আলি আমার সঙ্গে আহে। এদিকে দেখা কুন্দন গড়াইত আর এদিকে দেখা ভিউজটা কি দেখাতে, আকাশটা দেখা। এদিকে তোর আলিটা এদিকে যায় না তোর খাড়িয়া বস্তি, আর এদিকে চাই হানিকে জনটা তিলজানকে ফ্যাক্টরি লাইন, আর হানিকে মানে তিনালি এদিকে মেন রোড নিকলে পাইলা। আর এদিকে তোর হানিকে বাগান আহে, বাগানকে খাড়িয়া বস্তি পাইলা। আর হানি উপস্থিত হাই এই জায়গাটাকে রিজার্ভ বাগান বলে বলে না। তো ভিডিও में बने रहबा, हानिके कुंदन भाई के জনটা হানি রিল শুট করবই, তো তনিকে দেখাবই। ভিডিও में খালি বনে रहबा বলকে মোর আশা রলি। कुंदन कोनो बोलबे নাকি? नमस्कार सबकाई के जोहार। आज हमनी आई जाही रिजर्व बागान में वीडियो बनाए के लिए, माने वीडियो बनाबो इटा खातिर सबके माने करम पूजा के शुभेच्छा रहे। और करम पूजा में काल के नाचबा, कहाँ कहाँ नाचबा, कमेंट एक একটা করবার, कार घर कार सामने कौन बक्कान हुआ करम पाइथन सब कमेंट में जानाबा। तो हमनी तनिक দিয়ে ঘুরে একলে যাবো, অলপ ফুর্তি করে একলে। আর যেহেতু করম পূজা हमनी के तो জাতীয় উৎসব লাগে, তো সবে ধুম ধাড়াকা ফুর্তি করব লাগে, নাচ গান মানে বিন্দাস। আর করম বললে সে মানে এরকম বস্তু লাগে যে ফুর্তি নিজে লাগ যাইলা। তো শুনলাই করম পূজা কাল হানিকে 3 তারিখ, আর হানিকে বাগানো বন है কাল, আর হানিকে তিলজান में করম পরব কাল উদযাপন করা হয়। গতিকে তহনি মন আবা करम पूजा नाचे के लिए, करम में नाचे के लिए। तो आशा रहे वीडियो में बने रहबा। हानि के कुंदन भाई के जन रील এখন শুট করব জানি, তো রিলটা হানি পাবাই আর দেখবা ভাল লাগি তো like comment share করে দেবা। আর কাল জনটা হানি শুট করে রही ওটা বহুত মরম দেলা বলকে মই তনিকে ধন্যবাদ জ্ঞাপন করত। ফাইনালি হানিকে কুন্দন গড়াইত के জনটা ব্লগ জনটা হানিকে কন্টেন্ট বানাই के I रही বা রিল বানাই के I रही জনটা, তো ওটা হয়ে গেলি কমপ্লিট। আর হানি এখন যাবই ঘর, আর ঘর যাইকে আগে হানি তনিকে একটা शायरी सुनाई खी। और शायरीटा के बोली कुंदन गड़ाइत, कुंदन गड़ाइत के मुख से तनी सुनबाई शायरी, एक मजा शायरी थाका। ओ शायरीटा तनिके एखने सुनाम বই रहा टुकुन देरी वेट करा। तो हानिके कुंदन फाइनाली तनिके शायरीटाके सुनाम এখন বই, অলপ দেরি ওয়েট করা, ধৈর্য ধরা টুকুনটা। এদিকে I গেলি কুন্দন ভাই। শায়রিটা প্রথম বলবো। তোর কালা চশমা দেখাইলা মোকে সপনা, তোর কালা চশমা দেখাইলা মোকে সপনা, এ মিনি কবে বানাবো রে তোকে আপনা। তার পিছে লাই কচুকের কুলা ডাঠিটা যে কত সিজাবো, এ মিনি তোকে ভাল পায় ভাল পায় বলি যে কত বুঝাবো। শায়রিটা ভাল লাগলে পুরা ফুল লাইক করবা। কিরকম লাগলে শায়রিটা? যদি শায়রিটা ভাল লাগলে তো like comment share আর তনি ফুললি সাপোর্ট করবা বলকে মোর দিকে সে দিল সে আশার হলেই। আর আজকে ভিডিওটা এতনামে সমাপ্ত করে হানি ঘর যাবই। আর বাই বাই, কাল আরও লগ পাবই। ধন্যবাদ।